హే గైస్, ఈరోజు నేను రాయచూటిలోని రుచిత హోటల్లో ఉన్నానండి. ఈ రుచిత హోటల్ గురించి కొత్తగా పరిచయం అవసరం లేదు. రాయచూటిలో ఉండే వాళ్ళకు మెజారిటీ ఆఫ్ ద పీపుల్స్ తెలుసు, ఎందుకంటే ఇక్కడ బిర్యానీ అంత బాగుంటుందండి. వీళ్ళు బిర్యానీలోకి ఇచ్చే కాంబినేషన్ వచ్చేసి చింతకాయ చట్నీ అనమాట. ఇదైతే నెక్స్ట్ లెవెల్లో ఉంటుంది. వీడియోని అందరూ చూస్తున్నారు కానీ లైక్ చేయట్లేదండి. ఒకసారి మీ స్క్రీన్ మీద ఏముందో చూడండి. సబ్స్క్రైబ్డ్ ఏమో 4%, సబ్స్క్రైబ్ చేసుకోకుండా చూసే వాళ్ళేమో 96%. ఇలాగైతే ఎలా చెప్పండి? అందుకే మీరైతే ఫస్ట్ వీడియోని లైక్ చేయండి. మీకు నచ్చితే సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ ఫర్ వాచింగ్. సబ్స్క్రైబ్ చేసి లైక్ మాత్రం చేయండి ప్లీజ్.